11월 26일 화요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 갈라디아서 6장 8절입니다. 메시지 성경으로 함께 읽겠습니다. 하나님께 대한 응답으로 심고 그것을 키우는 일은 하나님의 영에게 맡기는 사람은 참된 삶, 곧 영생이라는 알곡을 거둘 것입니다. 오늘 아침 우리는 하나님을 상대한다, 하나님을 마주한다 라는 제목으로 함께 묵상을 나누겠습니다. 죄는 단순히 잘못된 생각이 아닙니다. 나쁜 생각, 나쁜 마음, 그것을 훨씬 넘어서는 개념입니다. 죄는 아주 심각한 결함이자 하나님과 우리가 화목하지 못한 그 상태를 일컫습니다. 이것이 바로 인간의 상태입니다. 이 결함의 현실은 우리의 깊숙한 내면과 또 우리 주변의 상황, 사실 어디에나 있습니다. 그러나 종종 우리는 그 현실, 그 결함의 내면, 그 죄를 애써 잊으려 하고 마주하지 않으려고 합니다. 그 죄와 결함을 기억하는 것은 곧 하나님을 기억하는 것이고, 하나님을 기억하는 것은 곧 나의 모든 열심과 성을 다하여 사랑 안에서 살아가야 한다는 것이기 때문입니다. 우리는 때때로 그렇게 살고 싶은 마음도 있습니다. 힘들고 어렵지만, 부끄럽지만 죄를 온전하게 마주하고 하나님 안에서 그 죄를 해결하고 더 앞으로 나아가고 싶은, 성숙하고 싶은 그 열망을 가진 순간들도 우리의 신앙의 여정엔 있습니다. 그러나 그 순간은 오래가지 않습니다. 차라리 우리는 우리가 좋아하는 게임을 하거나 스포츠를 하거나 취미를 하거나 골프를 치거나 차라리 병원에 가서 또 다른 검사들을 받습니다. 다른 교육을 받습니다. 다른 수업을 듣거나. 왜냐하면 우리는 계속해서 우리의 삶을 바쁘게 만들고 우리의 삶에 이벤트를 만들면서 하나님을 상대하지 않고 이 삶을 개선할 수 있는 길, 교육을 받거나 치료를 받거나 취미를 생활을 늘려가면서 내 삶을 더 나은 방향으로 만들 수 있는 그 길을 찾습니다. 그러나 여러분, 그 방법으로 죄를 해결하는 것은 불가능합니다. 오늘의 묵상의 번역으로 인해서 제가 조금 풀어서 제 말을 더해서 함께 묵상글을 나누어 읽었습니다. 여러분, 죄라고 생각하면 어떤 이미지가 떠오르시나요? 여러분은 여러분 안에 있는 죄, 혹은 여러분 주변에서 마주하는 죄와 악들을 어떻게 생각하고 다루고 극복하고 계신가요? 오늘의 묵상글은 우리 안에 있는 이 죄를 해결하기 위해선 사실 우리가 하나님 앞에 서는 것 외에는 다른 방법이 없다라고 이야기합니다. 죄는 때때로 우리의 바쁜 일상과 우리의 자기 개발과 우리가 원하는 일들을 하면서 순간 덮여지고 잊혀지기도 합니다. 내 안에 문득 나도 모르게 좋지 않은 생각, 욕심, 음란, 이런 마음들이 들어올 때 그냥 생각을 빠르게 전환해서 다른 것들을 생각해 보면 어느새 그 생각들은 내 안에서 지워진 것처럼 그렇게 감추어지기도 합니다. 그렇게 시간이 지나고 그러한 삶을 반복하다 보면 우리는 결국 하나님 없이도 꽤나 만족스럽고 근사해 보이는 삶을 살아가는 것처럼 착각하기도 합니다. 사실상 저 깊은 내면의 죄는 여전히 그대로 남아있지만요. 여러분, 우리가 신앙생활을 하면서 이 죄의 문제, 우리가 항상 마주하고 반드시 해결하고 또 더 나아가서 죄를 이기는 그리스도의 승리의 믿음으로 살아가야 될 줄 믿습니다. 그러기 위해서는 여러분, 하나님 앞에 서는 것, 하나님을 상대하는 것, 그것 외에는 사실 뾰족한 묘수가 없습니다. 아무리 다른 방법으로 그것을 해결해 보려고 하지만 결국 어, 우리가 하나님과 화목하고 그 안에서 더 큰 기쁨을 발견할 때 우리 안의 어둠이 어느샌가 물러나 있는 것을 발견하게 될 것입니다. 오늘 하루 여러분 하나님 앞에 정직하게 서보시길 바랍니다. 우리 안에 있는 어둠이나 욕망이나 우리 안에 있는 죄들이 밝으신 하나님 빛 앞에서 훤히 드러나고 결국 그분의 승리와 그분의 은혜 안에서 그것이 해결되고 우리가 하나님의 이미지를 닮아 더 나은 존재로 하루하루 더 살아가고 나아갈 수 있을 것입니다.
그렇게 하루를 살아가는 여러분 되시기를 축복합니다. 기도하겠습니다. 하나님, 우리 안에 있는 어두움과 우리 안에 있는 그림자들을 봅니다. 우리가 때로는 인정하고 싶지 않고 피하고 싶고 마주하고 싶지 않지만 그것이 우리의 현실이기도 하고 인간의 상태이기도 함을 겸손하게 인정합니다. 하나님, 우리 안에 있는 이 어둠을 그리스도의 빛 앞에서 비추어 주시고 예수님의 사랑과 보혈과 부활의 능력으로 우리가 이 문제를 해결할 수 있다는 믿음을 갖고 주님 앞에 나아가도록 우리의 걸음을 인도하여 주시옵소서. 우리의 삶을 바쁘게 만들고 즐겁게 만든다고 그 깊은 내면의 죄의 문제가 해결되지 않는다는 것을 우리가 압니다. 그것을 피하며 세월을 낭비하지 않게 하시고 하나님 말씀 앞에 정직하게 바르고 서는 그러한 우리들 될 수 있도록 주님 우리를 인도하여 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 오늘 하루도 하나님 앞에 정직하게 서서 그분의 빛 앞에 살아가시는 여러분 되시기를 진심으로 축복합니다.